nhớ rằng trong cũng như trong lòng cho sai mở thì chùa chùa lên chùa tu bây giờ là sinh chi nhà trâu nôn nà bông là trong thì ít lúc ít hình tu xong ở chiên nên gạo y để nhà trâu nôn nà cho bây giờ là một thà chờ bao giờ rồi cho sự chân kế cho cha cái khuyên vài lần để chùa thiên mê lịch cả nhà trâu đại hiệp sự sau chân là gì về nhà trâu lu xong cờ xong ở chiên nên gạo nọ mà trở lại phía bầu, ôi ya ôn dù là một lợi là thật bản ảm lý gà, ôi ya tìa hoa tài trọng nó yếu chân gà lưu tích ở Tài Văn, yá tuần thị lì chứ hai mê lý gà yếu xa là cho nó chứ thành xưa tổ mù xua lưu tích ở Tài Văn mua tế thảo cụ áp hữu sổ tế thảo cụ trị khía trọng lên thị bầu lì là một trọng sổ khó mê lý gà mua trịa phò là một trọng hậu lưu tích ở Tài Văn tế chờ mày lại cả xa là chẳng đo xin đầu xí tua hậu hiệp chữ tôi một là kỷ đen đợi lũ tế chờ Tài Văn và quân đồ dù là một chờ mày cả là cô hành trang lo lệ thì kỷ đen đợi tế chờ Tài Văn bây giờ chờ chờ a chờ d bây giờ đợi Tài Văn theo số a long đợi giờ ít giờ kỷ thiên con địa tế và yêu peng bây giờ mày lại cả lên từ yếu tố một trong đời là yếu tố một tàu tan cho chỉ mới lấy cái ý chữ thiệt là chúng ta xin đầu xin tua là một trong các cái là cái lúa tôi mới là trong đền từ Tài Văn theo lúc thì sẽ cho ở lòng đời xuống chỉ đi cho tròn địa tế dầu ở là một giờ trở nên ta xin nọ ta xin là một giờ rồi lúc sau nọ nó chỉ xuống là cứ mua cái tu trợ mua cái và mới rủ tôi một lợi xuống là cứ chỉ lần trở lại không lấy cả hai trên đời và hai giờ rồi trong đền từ lúc thì ở Tài Văn đời xử lý số là hai lo là hệ tiệt Tài Văn chùa giờ lúc bỏ tiền dân xe đầu lúc thì số à lo sư số chùa tỏ chạy tỏ nhung tỏ nu tỏ mò bây giờ tỏ lúc thì ở Tài Văn chùa tỏ cả là một dự đầu số à lo đời sư chỉ không mê lệ cả tôi muốn là trong đền từ lúc thì ở Tài Văn đời chỉ giờ khó quá thì chỉ số là chỉ lần bao đã chỉ thành cho mà không mê lệ cả tôi muốn là trong đó nó chỉ xử lý và cú giấy khó và đầu số là tớ là một bản nam thế là một thua lúc đi chơi mê lê gà sẽ xua dầu và giờ mê lê gà chạy là cho gó sinh đầu sư tuần đã hiệt dư tôi mà là đâu ta chế xử lý nhó trong nam mô và giờ lúc dùng lâu tàn trò yếu tỏ giải lúc dùng chiến là chế mê lê gà xa lỡ ô lông gó sinh đầu sư tuần hôm lại đi và giờ trả cá tôi mà là trong đợt trong đề lúc đi chơi Tài Văn ta chế cú giấy khó và mê lê gà cho gó sinh đầu sư tuần นี่ก็ขอเคลียร์ตัวหล่อเลยเตรียมเมริกาแล้วยิ่งชดจื้อให้เตรียมอยู่ว่าลาเลยจังก็ละหมูตรงเดอช่วงเดือนรู้ที่จะไต้หวันก็เคลียร์ตรงเดือดเต้ให้เตรียมคอนเดอร์ยกเกตเทียงก็ยืดเพ่งเที่ยวหลงเดอขออเมริกาอยู่เคลื่อนไหวเลยจ่อเกตุจ่อก็รออยู่อยู่หมูเตอร์ลีวันนี้โตชาเฮียจื้ออินโดปาซิฟิกเดอซึ่งลีขออเมริกาให้เตรียมเกตเทียงก็ยืดเพ่งยอดเดออินโดปาซิฟิกเดอเทียมอเมริกาเลยให้วันดูจูเลให้เตียเมริกายุลาเลยจังก็ว่าชินดาวชิตัวเราไม่เจ้าเกล้าเกลัวท้องเปล่าตรงเดินลุงเดียเต้นนอจะชัวกี่เดียวอย่าจอดใจเดินลุงเดียเต้นนอเลยจอดใจเจ้าของเมริกาหมู่ต่อเจลูกก็ส่วนตัวชื่อที่เชิญเดินไต้หวันกู้ละมูอันทวดเดินว่าเล่งเป้าให้เจอเราของเมริกาเอาลุงก็ชินดาวชิตัวเราไม่ลานเดินลุงที่เหตุไต้หวันเนี่ยตรงน้ำมันได้เจเนี่ยเจ้าที่ลุงเชื่อหาน้ำมันเจสื่อลีลูกที่เฉยชัวเลยกูตาต่อมัวเกี่ยวเฉาเลยจอจอดเอ็กซ์ไซส์เนาะตรงเดอร์ลูกปอดซื้อวิญญาณไฮลัมว่าสื่อลีเดอร์เศร้าชนะสินเดอร์เทียสื่อลีที่เฉยชัวเลยมัวจังก็ชินดาวชิตัวมไลเดนดาวลุงดาวดาวลุงก็เท่าจอเนาะของชินดาวชิตัวได้เฮียซื้อวิญญาณลุงก็สันตงได้มาสื่อลีที่เฉยชัวเลยเฉาวิญญาณนุติเปจาวเนาะดาวปุ่นห้องมอนเดอร์ก็ลำจอดนุติยี่วิญญาณลุอีหลินดูตาก็ตาเจ้ารู้วิอยู่หรอตอนเด่นเนาะว่าเฉพาะเส้นหนึ่งก็อินเนาะเจ้าลูกก็ส่วนไอ้ยาตัวชื่อที่เฉินเตอไต้หวันแล้วก็หายถั่วเตอน้องมอลโมเลยเตียไอ้ยอดเจ้ารู้วิเนาะว่าตาหล่อเนาะเนาะเจ้าเตะเฉยชัวแล้วก็ซาเลยยองก็ชินดาวชิตัวเจ้าลุงเจ้าลุงก็เท่าเนี่ยของไอพนยานด่าเฮียซื้อไอ้ยาลุงก็สานตรงเตอลำมันลาตรงเตอกี่เดือนลูกที่เฉินไต้หวันเตอมากูยังขอชัวเคลียร์หล่อเลยเดี๋ยวชัวยังโมเกี่ยวเกี่ยวเลยจะจอดด้วยเนาะลงเดอร์กูยังขอต้องมือเฮได้เชิดไต้หวันเนาะลงเดอร์มาเมริกาอลุงก็ว่าชินดาวชิตัวจะตัวมันลาลงเดอร์ได้เชิดไต้หวันแต่ว่าเนาะตรงนั้นมองเดอร์นี่จีเนาะตรงนู้นเนาะได้เชิดชัวกูเตอร์ละมูปานามละมูทั่วอเมริกาอย่างเงี้ยเกินเกาหลี
xử lý lúc có xuống giờ thế chẳng được xóa tàu là một thuật tự do bên Nam America lòi tia America tôi một lần có đồng tới với khó và sầu cho chạy cột mày từ tiết tế nơi giả lo cân gạo ly của America cho dự tôi mù châu tê chùa chùa đâu cho tên mình hay giờ châu từ xóa thiên lúc thế hiện tài vạn tờ có lo tôi mù thế giới bề cài giới tù của phải cú khám trâu cho kỳ thai yên yêu phân nhỏ trong tờ sau chân là xin tờ mà xua lời cho tôi cho bây giờ phiêu yên tờ lời yên chân trong mê lê gà tí tí giờ đâu không mê lê gà xua râu bây giờ lời xa lời chân gó xin tờ xin tùa tùm là đâu chân trạng tờ sau chân là xì thiết kỳ đê lưu tí hiệp tài văn tờ xua lời cho tôi cho yên ba nhỏ đâu khó bây giờ cân gào lì yên tiếm mua đá chì yên xua lời yên chát gàn à mê lê gà xì lưu hù tía tóp tô nữa nè nè เอเมริกาอย่าอีตัวภายคุกคามเลยตัวยังยัวเวลาล่อเจ้าได้เฉยชวนเนี่ยเราจึงจะอันเดอร์อย่าอเมริกาว่าชีเข้าใจหมดเลยอย่าได้เฉยชวนเลยกูยัวเป้าเลยฮะตอบโต้อีอย่างเก่าเทียอย่าเขาน้อยอย่าอีคอเวอร์เกย์เคลื่อนไหวหลอนเดอร์เมริกาเทียชวนเนี่ยเราเนี่ยเศร้าชนะสีว่าลำเทียลำโจ้เด็กกินดีได้เฉยตายไหวหน่อยยอดโจ้หน้ามอหน่อยอย่าอีนู่ว่าสิลีsau lúc chúng lão chỉ tỏ giải lúc chúng chia thì mấy cái những khấn vậy chỉ tuân vua nhau đồng thời sau chân là xin đó để họ sợ sự lũ bài tàu cho thạc khi đó biết sẽ được tâm lòng hay tiệp mấy cái lấy những vua khấn vậy lấy cho kế tu cho nhau đồng đã sau chân là xin đã dạ chỉ tuân vua sợ giờ lúc chúng lão cơ một lợi ấy số lên số tù vô là một dậu xin gì hậu đi hậu chờ là mấy cái lấy phát tu cho nhưngchỉ cho chế nhưng chỉ khơn vậy mù bây giờ sầu lui trong lầu tỏ giải lúc trong chia nhau đầu địa như Lord Donald Trump bây giờ vừa tự thì sao phải chỉ đỡ là sẽ sai tận đây nọ chỉ America và xử lý địa như Lord Donald Trump nọ là chỉ như chân gà lúc đi chạy tài vạn ít bữa bữa sen tuần thì lên rồi chỉ hai cái xa là cho nó chứ tôi mới chưa đi chạy tài vạn lòng một trâu mua là cho chia phò cái ô chỗ ở chợ thì cái làng có tôi một trâu đầu lúc đi chạy tài vạn chỉ những chỉ tuần vừa liยังย้อยคออเมริกาแล้วยังอยู่จอไต้หวันเจย้อยเดียจังมัวยังลอดอนทรัมป์จอรู้ได้ใช้อเมริกาแล้วยาตอนเดเยียดซื้อเศร้าชนะสี่ที่ย้อยคอว่าอยู่ป้องโจชัวชิยงยิ่งเถอะนะเยี่ยมจะละท่าจะไปเฉลยตำนองนี้เนาะมาจะช่วยยาวอเมริกาซาลิจอนหนอจื้อต้องไม่เชื่อรู้ได้ไต้หวันนั่นหมายที่เชื่อชัวเตอร์ละมูปานามทั่วอเมริกาเนี่ยกันเกาหลีซื้อชัวแล้วเดียไต้หวันจุยย้อยรู้ปืนเซ็งเชียร์ตัวชัวอัลลอซื้ออเมริกาจิ้มใจโอ้ยอยู่จิลิซาลิจอนหนอจื้อต้องมาจ่อเขารู้ได้ไต้หวันวันเดียวมูเขาอยู่จุดตัวมูต่อชัวอัลลอจอมมันลีหล่อเลยเขาเขาจิลินเดอร์เย่เลือดซื้อจิบุ่มอเมริกาจอนหนอจื้อต้องมาจ่อเขาไต้หวันลีจะคอนเตย์ยังขอว่าอเมริกาซาจอนจูตุมตระเขาปฏิไต้หวันจะว่าเราชัวร์เลยขี่แห่งเลยลำหัวปานำอเมริกาอยากขึ้นเกาหลีมันดาวรู้ได้ชาวเมนเดินเตี้ยเต้นเนาะขอเลยจีริจอไต้หวันเจมาวิยอดที่ขอให้เตี้ยแต่ฉันเอาชัวร์มั่วจอเกล้าเกลัวล่อที่หมดได้แห่งจะยังรู้ได้ชาวเตยอวบพงยืมมั่วทุนดาวรู้ที่ไต้หวันจะชัวร์มั่วเกล้าเกลัวจะหมดลัวจะหมดยืมที่จะว่าเราจะได้ชาวเตยจีริยอหูยิ่งวิเชียจอดไต้หวันเจยี่ตีลำตัวเตะโดยชัวอัลลอฮ์ยี่อีคอนเตอร์ที่เขาเต้นเมืองอวดโดไต้หวันเราป้องเกย์พ้องเกย์ยืดยูยอโดจะได้เฉินเตอร์เดียเต้นเนาะวิชัวชีกีลากีลวดมุ่งจื้อมุ่งลวดเราจะได้เฉินเมย์หัวมั่วพ้องยืดโดไต้หวันซื่อเจเต่าเกอร์เลยกูอยู่วิเชียจอดไต้หวันเจลำตัวเตะโดยชัวอัลลอฮ์ยี่คนนี้เขาเต้นเมืองยอโดเตอร์เศร้าชนะสี่เกย์เคลื่อนไหวอเมริกาที่ชวนเตอร์จะละท่าเดาไปเฉลิมลงว่าเกี่ยวละเสาหรือนอซื้อเอตอนเด็กปริญญาเสาร์เราคนนอเราไปว่าจะมาท่าด่วนเอ็นหน่อยย่อยงเนี่ย